బ్యాక్ టు యూట్యూబ్ ఛానల్. మా ఛానల్ కొత్తగా చూస్తున్నట్టయితే ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ చేయండి. 3 days నుంచి క్లైమేట్ చాలా కూల్గా ఉంది. నాకు తెలిసి ఇంకా 2 days కూడా చాలా కూల్గా ఉండబోతుంది అనుకుంటున్నాను. చేంజ్ ఉంది కదా, మీరు కూడా ప్రికాషన్స్ తీసుకోండి. ఎంజాయ్ చేస్తున్నారు కామెంట్ బాక్స్లో రాయండి. మేము వీకెండ్స్ ఆసమ్ అండ్ సూపర్గా సెలబ్రేట్ చేసుకుంటున్నాము. మేము కార్తీక పౌర్ణమి ఎలా జరుపుకున్నారు? మేము కార్తీక పౌర్ణమి ఓకే అని సెలబ్రేట్ చేసుకున్నాం. గాయ్స్, ఇక్కడ మా మమ్మీ పూజ చేస్తుంది. ఆ విజువల్స్ మీరు చూడండి. మీరు కూడా చేసుకున్నైతే ప్లీజ్ కామెంట్ బాక్స్లో మెన్షన్ చేయండి. సో గాయ్స్, మన కార్తీక పౌర్ణమి ఎందుకు సెలబ్రేట్ చేసుకుంటామంటే ఏ మాసంలో చేయని పూజ ఈ మాసంలో చేస్తే చాలా పుణ్యము ఇంకా చాలా వస్తుంది, పవిత్రమైనది ఈ మాసం. ఫ్రెండ్స్, ఇయర్ మొత్తం పూజ చేయకుండా ఈరోజు పూజ చేస్తే మనకు చాలా పుణ్యము లభిస్తుంది. అట్నే 365 ఒత్తులు కూడా వెలిగియాలి. శివునికి ఇష్టమైన మాసం కార్తీక మాసం. ఫ్రెండ్స్, టాపిక్ మీతో షేర్ చేసుకోవాలి గైస్. మా ఫాదర్ అయ్యప్ప స్వామి మాలేసుకున్నాడు. ప్లే చేసాను చూడండి. గుడిలో అయితే రిస్ట్రిక్షన్స్ ఉన్నాయి, వీడియోస్ తీయొద్దు ఇంకా ఫొటోస్ పెట్టొద్దు అని. అందుకే మేము చెప్పలేము, పెట్టలేము వీడియోలు. అందుకే ఫ్యూచర్లో ఏమన్నా అయితే పెడతాము. సపోర్ట్ చేయండి మా చరణ్ బ్లాగ్స్ ఛానల్కి. like, share, subscribe and comment. Thank you. This is Sai Charan signing off. Bye bye guys.